హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు ఏవి ట్రెండీ వ్లాగ్స్. ఫ్రెండ్స్, ఈరోజు మనము ఒక వైల్డ్ వ్లాగ్ చేయబోతున్నాను. అంటే ఏం లేదు, మా ఇంటి దగ్గరలో ఒక చిన్న ఫారెస్ట్ ఉంది. సో ఆ ఫారెస్ట్లో ఏమేమి ఉంటాయి చిన్న చిన్నవి, అంటే పిచ్చుకలు కానీ ఏమన్నా డిఫరెంట్గా, అంటే వైల్డ్ వ్లాగ్ చేయబోతున్నాను. సో నేచర్కి సంబంధించిన ఏమన్నా కనిపిస్తాయో లేవో చూద్దాము. అండ్ ఇంకోటి ఏంటంటే, ఇది సెకండ్ డే నేను వచ్చేసి అసలు ఏం కనిపిస్తలేవు, చాలా తగ్గిపోయినాయి. అసలు తగ్గిపోయినాయి పిచ్చుకలు కానీ బటర్ఫ్లై కానీ, చాలా అంటే చాలా తగ్గిపోయినాయి. సో ఈరోజు ఇంకేమైనా కనిపిస్తాయేమో చూద్దాం మనము. ఒకసారి మీరైతే విజువల్స్ చూడండి, చాలా గ్రీనరీ ఉంది, బట్ ఏమీ లేవు. తూనీగలు కానీ, ఇట్లా బటర్ఫ్లై కానీ, ఇంకా కొన్ని ఉంటాయి కదా పిచ్చుకలు, సో అలాంటివి ఏం లేవు, చాలా తగ్గిపోయినాయి. వీటన్నిటికీ కారణం ఏంటంటే పొల్యూషన్. సో పొల్యూషన్ వల్ల ఇవన్నీ తగ్గిపోయినాయి. ఇంకోటి ఏంటంటే, అడవులు కూడా అంతరించిపోతున్నాయి. అసలు యాక్చువల్లీ చాలా పెద్ద అడవి, కానీ ఇప్పుడు కొంచెమే మిగిలింది. సో చూద్దాం అందులో ఏమేమి ఉంటాయో. ఓకేనా, లెట్స్.
ఏ లేదురా పిట్ వచ్చింది. ఇగో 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 నేను చెప్పలే, ఇగో దీన్ని పెట్టింది పిచ్చుక. ఇక వస్తుంది నాకు తెలిసి. మనం ఇక్కడ ఫిక్స్ చేద్దాం. ఓకేనా? ఓకే, మంచిగా ఫిక్స్ చేద్దాము. మటర్ ప్లాన్ చేసింది, మటర్ ప్లానింగ్ భలే చేసింది. పానం ఉన్నప్పుడే పూడ్చుకొని చూద్దాం ఎట్లా ఎట్లా చేస్తుంది. ఓకే,